안녕하세요. 전주 일진종합 상사입니다. 오늘은 김제시 금구면에 위치한 단독주택의 정호 21세기 JP333을 설치하였습니다. 오늘 정호 21세기 화목난로를 설치할 장소입니다. 꼼꼼하게 포장된 난로를 자리에 옮겨줍니다. 먼저 설치 위치에 맞춰 난로를 옮겨주고 포장을 벗겨줍니다. 화목난로는 한번 설치하면 자리를 옮기기 어렵기 때문에 처음에 자리를 잘 잡아줘야 합니다. 방화용 벽돌을 차곡차곡 잘 쌓아줍니다. 벽체에 직접 열이 가지 않도록 꼼꼼히 작업합니다. 연도가 나갈 위치를 잡아주고 코어 작업을 진행하기 전 밑작업을 진행하고 있습니다. 정확한 작업을 위해 여러 번 잘 확인하여 작업하고 있습니다. 코어 작업을 진행할 땐 마스크 필수입니다. 이날은 바람이 많이 불어 더 먼지가 많이 날렸네요. 집안으로 바깥 먼지가 들어가지 않도록 미리 문도 닫아두었습니다. 벽체 구멍에 있는 스티로폼을 제거 후 내화 방지제인 세라코일로 채워줍니다. 이제 외부 연도를 연결하는 작업을 진행합니다. 지붕보다 높게 연도가 올라가야 하기 때문에 연결해야 할 길이가 꽤 깁니다. 연도 관리가 용이하도록 십자 청소 드레인도 설치합니다. 연통을 연결할 때는 각도가 중요합니다. 설치 위치와 각도를 잘 확인하며 작업을 진행했습니다. 지붕을 뚫고 지나가야 하기 때문에 지붕 끝부분을 연도가 지나갈 만큼 잘라내고 설치했습니다. 바람에 연도가 흔들리지 않도록 고정링 작업을 해주었습니다. 다시 지붕으로 올라가 역풍 방지기 및 빈 공간을 실리콘으로 메워주는 작업까지 꼼꼼히 진행합니다. 내열 실리콘을 이용하여 연도가 연결되는 부분의 틈새까지 잘 마감해줍니다. 설치가 마무리되어 시범 운행을 합니다. 저희 전주 일진종합상사에서는 설치만 해드리고 끝나지 않고 설치 후 사용 방법과 관리 방법 등 안내를 드리고 있습니다. 거실에서 불멍하며 군고구마, 구운 달걀 등 간단한 겨울 간식들을 만들어 먹으면 참 좋을 것 같습니다.
구독, 좋아요, 알림 설정을 해두시면 여러 현장의 다양한 보일러, 난로, 온수기 설치 관련 영상을 보실 수 있습니다.